ކުރައްވާ ހުރިހާ ކެންޑިޑޭޓުންގެ ތެރެއިން ވަކި ތިޔަ ކެންޑިޑޭޓް އިންތިޚާބު ކުރަންވީ ކީއްވެގެންތޯ؟ އެންމެ ފުރަތަމަ ފުރުސަތު މިއަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 1ކަށް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މާތް ﷲ އަށް ޙަމްދު ކުރަން. އެކަލާނގެ ނަބިއްޔާއަށް ޞަލަވާތް ކިޔަވަން. ވިލިގިލީގެ ލޮބުވެތި ރައްޔިތުން. އަޅުގަނޑަކީ ގާފަލި ވިލިގިލީ ވައިޖެހޭގެ ޔަޒްމީދު މުޙައްމަދު. ބައްޕަޔަކީ ވިލިގިލީ ނާއިބްކަމާ ކަތީބްކަން ކުރައްވާފައިވާ އަލްމަރްޙޫމް މުޙައްމަދު ޢަލީ. މަންމަޔަކީ ވިލިގިއްޔަށް އުފަން ޙަފީޒާ މުޙައްމަދު. ސާނަވީ އަދި މަތީ ސާނަވީ ތައުލީމަށްފަހު އަޅުގަނޑު އެކައުންޓިން ދާއިރާއިން ފަސްޓް ކްލާސް އޮނާސް ޑިގްރީއެއް ހާސިލް ކުރިން. އެއަށްފަހު ހިންގުމުގެ ދާއިރާއިންނާ ވިޔަފާރީގެ ދާއިރާއިން މާސްޓާސް ޑިގްރީ ހާސިލް ކުރިން. އެއަށްފަހު އަޅުގަނޑަކީ ޗާޓާޑް އެކައުންޓެންޓެއް އަދި ޕްރޮފެޝަނަލް އޮޑިޓާއެއް ވެސްމެ. ތަޖުރިބާއަށް ބަލާލާއިރު އަޅުގަނޑު ދައުލަތުގެ އެކިއެކި އިދާރާތަކުގަ ހިންގުމުގެ ދާއިރާގަ މަތީ ޓޮޕް ލީޑަޝިޕުގަ ގިނަގުނަ ތަޖުރިބާ ލިބިފައި، މަސައްކަތްކޮށް ގިނަގުނަ ތަޖުރިބާ ލިބިފައިވޭ. އަޅުގަނޑު މި އެހެން ކެންޑިޑޭޓުންނަށްވުރެ އަޅުގަނޑު ހޮވަން ޖެހޭ މައިގަނޑު ސަބަބަކީ އެހެން ކެންޑިޑޭޓަށްވުރެ ތައުލީމީ ގޮތުން އަދި ތަޖުރިބާ ގޮތުން އަޅުގަނޑު އިސްވީމަ. އަދި އޭގެ އިތުރަށް މި މަޖިލީހުގެ ތެރެއިން ސަރުކާރަށް އެއްބާރުލުން ދީ، ސަރުކާރު ތެރެއިން ކުރެވޭ ކަންތައްތައް. ފުރަތަމަ ސުވާލު. ރައްޔިތުންގެ އަޑު އަހާ، ރައްޔިތުންގެ މެމްބަރެއްގެ ގޮތުގަ ޚިދުމަތް ކުރެވިދާނެ ކަމުގެ ކިހާ މިންވަރެއްގެ ޔަގީންކަމެއްތޯ އޮތީ؟ ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މާކު ވިލިގިއްލާން އުފަން ވިލިގިއްލޭ މީހެކޭ. އަބަދުވެސް މަ އޮންނަ ވިލިގިއްލޭ މީހެއްނާ އެއްކޮން. ކިރިޔާސް ބަންދެކެ ލެބީގެފެ ވެނެމިޔާ ކުއްދުނާ ގޮވޭގެ މަ ހުންނަ ރަޓު. އަބަދުވެސް ކޮފީ މޭޒްތަކުގައި ވެސް ހަމަ އެންމެންނާ ބައްދަލުވެންނެ، ހަމަ އެންމެންނާ ވާހަކަ ދެކެވެން. އަބަދުވެސް ދިމާވެނެވޭލެ ހިޔާލާ މަޝްވަރާ ހޯން ރަޓުގެ ކަންތައްތަކުގެ ވާހަކަ ދައްކަން ހައްލު ކެރެންނެ ގޮތްގޮތާ ހޯން ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތަކުގައި ވެސް އަދި އެހެނިހެން ގޮތްގޮތުން ހައްލު ހޮވެންނެ ގޮތެއް މަ ބަލަން. އެހެންމައި މަ މިކަލެސް މަ މި އާއު ޕްރައިމަރީގެ ވެސް އަދި މިކަލެ މި އިންތިހާބުން މަ މި ވާދަ ކެރޫ ރައްޔިތުންނާ މަޝްވަރާ ކޮށްޓެގެން ވަރަށް ރަގަޅެ ރަޓުގެ ހުއްޓި ތެއްޔަހައި މި އިޖްތިމާޢީ އިޤްތިޞާދީ މައްސަލަތައް އެގީގެން އެކަންކަމަށް މެނިފެސްޓޯ ހަދައިގެން، މި މެނިފެސްޓޯއަކު އެކަމުގަ ހައްލެއް ﷲ އިރާދަ ކެރެއްވީފޭ މާކު ސަރުކާރު ކެންޑިޑޭޓު، ސަރުކާރު ތެރެއިން އަހަނަ އަމިއްލައަށް އެއްވެސް ކަމަކަށް އަހަންނަކަށް ނުވެންނެ، ސަރުކާރުން ކޮށްދިނިފޭ ވެންނަ. އެހެންމައި މި ސަރުކާރު ކެންޑިޑޭޓަކަށް ހުއްޓަގެން ސަރުކާރު ތެރެއިން ﷲ އިރާދަ ކެރެއްވިފަ އައި ރަޓަށް ގެނަންނަން ޖެހޭނެ ތެއްޔަހައި މި ކަންތައް ކެރަން. އޭގެ އިތިރަށް މާކު މި އެއްވެސް މީހަކުނަށް އަނިޔާވެރި ނުވެންނެ، އެންމެނަށް ގޮވައިގެން ތަފާތު ކެރުން ނޯތީ އެންމެނަށް ގޮވައިގެން ހަމަ އެންމެންނަށް މި ފުރުސަތު ހޯއިދީ، ހަމަހަމަ ފުރުސަތު ހޯއިދީ އައި ކުރިން. އެހެންމަ މަން ޔަގީންކަން ބޯތަ ވިލިގިއްލާ އިންގިލާބީ ތަރައްގީ މަން ގެނާވެންނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން މި ދަންނަވާލަނީ ދެވަނަ ސުވާލު. މަޖިލީހުގެ މެމްބަރުންގެ އަދަދު މަދުކުރަން ފެނޭތޯ؟ އަދި ފެންނަ ނަމަ، ނުވަތަ ނުފެންނަ ނަމަވެސް ސަބަބު ހާމަކޮށްދެވިދާނެތޯ؟ ހަގީގަތުގެ މީބު މަ ހަމަ އެއްވެސް ވަރަކަށް ގަބޫލެއް ކެރެން ސިޔާސަތު އެއްވެސް ވަރަކަށް ދެކޮޅު ޖެހެން ސިޔާސަތަކެއް ނޫން. މީބު ތަރައްގީ ގައުމުތަކުގަ އަދި ތަރައްގީ ވެމުން އިންނަ ގައުމުތަކުގަ ވެސް އަމަލެއް ކެރެމުން އިންނަ ގޮތަކެއް ނޫން. ކޮންމެ 5000 ރައްޔިތަކަށް މެމްބަރަކުނަށް ކަޑައަޅަން ފެހި މުޅި ގައުމޭ ތިބެންނަ މެމްބަރުން، މުޅި ރާއްޖޭ ތިބެން، މާލޭ ތިބެންނަ މެމްބަރުން. އެހެންވީމައި، މަ ގަބޫލެއް ކެރެން ނޫން. ކޮންމެ 5000 ރައްޔިތަކުނަށް މެމްބަރަކުނަށް ކަޑައެޅުމުގެ ބަދަލުގައި މި އިންތިހާބީ އިދާރީ ތަކަކަށް މި މެމްބަރުން ކަޑައަޅަން ގާނޫނަށް އެ އިސްލާހް ގެނަންނަން. އެހެންމަ ގާނޫނުން ކަޑައަޅާ ބަޔާން ކެރަންނަންވު އިންތިހާބީ އިދާރީ ތަކަކު ކޮބާކަން އެގޮތަށް ކަޑައަޅަން. ދެން މިކަލެސް މަޖިލީހު މެމްބަރުން މުސާރަކު ހަމަ ތިން ބާރަ ވަކި ގޮތެއް މި އަނެއް ނިޒާމަކު އެންމެ މަތި ބަރެއް ހަގީގަތުގައި މި އަނެއް މި ހަރަދު ބޮޑެއް މަތި ބަރެއް މި ދާއިރާ. އެހެންވީމައި، މި މަ ގަބޫލެއް ކެރެން ގޮތުގައި މި ތިން ބާރު މަތި ބަރެއް އެންމެ މަތި ބަރެއް މި މަޖިލީހު ކަމަށް ރައްޔިތުން މަޖިލީހު ކަމަށް ވެނެފެހޭ މި 5000 އާބާދީއެއްކު މި އަނެއް މި ހަމަ ރަގަޅަ ކަމަކަށް ނޫން. އޭތާ ހަމަ މި އިންތިހާބީ އިދާރީ ތަކަކަށް ބެހިގެން ގެންނަން ޖެހެން. އެހެންވީމަ މިކަމާ ކެރުނު މި ގާނޫނަށް ގެންނަން ޖެހެން އިސްލާހް ގެނަންނަން މަން ވޯޓް ދެން. މެމްބަރެއްގެ ގޮތުގަ ހޮވިވަޑައިގެންފި ނަމަ، ދާއިރާއަށް ކޮށްދެވޭނީ އަދި ކޮށްދެއްވާނެ ކަންތައްތަކަކީ ކޮބައިތޯ؟ މަޖިލީހު ތެރެއިން ސަރުކާރަށް އެއްބާރު ދީގެން މި ސަރުކާރާއި ގާތުން މަސައްކަތެއް ކެރެ، މި ވިލިގިއްލޭ ހުއްޓި ބޮޑެތި ތެއްޔަހައި އިޖްތިމާޢީ އިޤްތިޞާދީ މައްސަލަތަކުގެ ހައްލު ﷲ އިރާދަ ކެރެއްވި އައި ހޯއިދެންނެ. މިކަމާ ވެންނަވު މި ސަރުކާރު ކެންޑިޑޭޓަށް ސަރުކާރަށް އެއްބާރުލުން ދޭނެ މަޖިލިސް މެމްބަރަކު ހުއްޓެގެން. މިކަލަސް ރިޔާސީ ވައުދުތަކު ތެރޭގައި މި ވަރަށް ގިނަ ކަންތައް އަދި މަގެ މެނިފެސްޓޯގަސް ބަހުއްޓި ވަރަށް ގިނަ ކަންތައް މަ ހިމަނާ. އެކަމް މިކަންތައް ތަންފީޒު ވިޔަންނަވު ގާނޫނު މި ރައްޔިތު މަޖިލީހު ތެރެއިން ސަރުކާރަށް އެއްބާރުލުން ދީގެން މި އަނެއް ސަރުކާރުގެ މި އެކަމާ ކޮށްދިނެފެ. އެހެންމަ ސަރުކާރުން އެއްބާރުލުން ދީގެން އެކަން ކެން އޭގެ ތެރޭގައި މި ފެރަތުން ކަމާ ވިލިގިއްލާ އިޤްތިޞާދީ ހަބަކަށް ހެދުން ބައުތެ، އިންޓަރނޭޝަނަލް އެއާޕޯޓަށް ގޮޑުން ބައުތެ، އިންޓަގްރޭޓެޑް ޓޫރިޒަމް ޑިވެލޮޕް ކުރެ، މި އަނެއް މި ލޯކަލް ޓޫރިޒަމް ފޮޑަލަ ކެރުން ބައުތެ، ވިޔަފާރި ބްރޭންޑްތައް ވިލިގިއްލަން ގެނައުން ބައުތެ، ބޮޑެތި ބަލިތަކަށް ފަރުވާދޭން ގޮތަށް މި ސިއްހީ ނިޒާމެއް މި އަނެއް ފުޅާކެރުން ބައުތެ، އަލެ ހޮސްޕިޓަލް ގޮޑުން ބައުތެ، ގައުމީ ޔުނިވާސިޓީ ކެމްޕެއް ބައުތެ، ދަނާލެކް ބައުތެ އޮޑަންނަ، ސްޕޯޓްސް ކޮމްޕްލެކްސް އެއް ބައުތެ އޮޑަންނަ، ވިލިގިއްލޭ ފަޅާ ހިއްކޭ ވިލިގިއްލޭ ބިން ބޮޑެ މަޝްރޫއަކީ ހިންގުން ބައުތެ، އަދި އޭގެ ތެރެއިން ފްލެޓާ ރޯހައުސް އޮޑުން ބައުތެ. އެހެންމައި މި ސަރުކާރު ކެންޑިޑޭޓަށް ތާއީދު ކޮޑަކެ މިކަމާވެ. މިދިޔަ ސަރުކާރު ނިމިދިޔަ އިރުވެސް ވިލިގިލީ ދާއިރާއަށް ގިނަ ވައުދުތަކެއް ވެފަވޭ. ބައެއް ކަންކަން ފަށާފަވެސް، އެހެންނަމަވެސް އެދެވޭ ގޮތެއްގަ ކަންކަން ކުރިއަކަށް ނުދޭ. މި ދާއިރާގެ މައި ރަށް ވިލިގިލީގެ ބަނދަރުގެ މަސައްކަތްވެސް ނުނިމުނު. މިފަދަ ކަންކަން ހައްލުކޮށް، މިހެން މިކަން ތަކުރާރު ނުވާނެ ގޮތަކަށް ނިޒާމް ތަރުތީބު ކުރަން އަޅުއްވާނެ ފިޔަވަޅަކީ ކޮބައިތޯ؟ މި ސުވާލަށް ޖަވާބު ދެއްވުމަށް ފުރަތަމަ ފުރުސަތު މިއަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 1ކަށް. ހަގީގަތުގަ މިއިން ދޭހަވަނީ އެއްވެސް ޕްލޭނެއް، ވިސްނުމެއް، ފިކުރެއް ނެތި ރައްޔިތުންނާ ގުޅުންހުރި ހަމަ ކަންތައްތަކުގަ ރައްޔިތުންގެ ހިޔާލާ މަޝްވަރާ ނުކޮށް ކަންތައްތައް ފެށިގެން ދިޔުން. ބަދަރަކީ ވެސް އެކަހަލަ ކަމެއް. ދައުރެއް ނިމިގެން ދިޔައިރު ބަދަރެއް ނުނިމި ދިޔުމަކީ މީ ހަމަ ވަރަށް، ވަރަށް ދެރަ ހިތާމަހުރި ކަމެއް. ޖޯކަކަށް އަޅުގަޑަށް މި ގަބޫލު ކުރެވެނީ. އެހެންވީމަ އަޅުގަޑު މި ގަބޫލު ކުރާ ގޮތުގަ މިކަންތައް ވެގެން މިދިޔައީ ސަރުކާރުގެ ދޯދިޔާކަމުން. އެއްވެސް ވަރަކަށް މި ނިންމަން ސަރުކާރުގެ ވިސްނުމެއް ނެތްކަން އަޅުގަޑަށް ދޭހަވަނީ. އެއްވެސް އިޚްލާޞްތެރިކަމެއް ނެތްކަން އޭގެން އެ ދޭހަވަނީ. މޮނިޓާކޮށް އެ ބެލޭނެ ނިޒާމެއް ވެސް ނެތް، ހަގީގަތު ސްޓާފުންނެއް ވެސް ނެތް. އެކަމަކު މިހާރު އަދުގެ ސަރުކާރުން މުވައްޒަފުން ލައިގެން އެ ހަމަ ބަދަރުގެ މަސައްކަތް ވަރަށް ސްޕީޑުގަ އެބަދޭ ކުރިއަށް. އޭގެ އިތުރަށް މި އަޅުމެން ރާއްޖޭގެ ތަރައްގީގެ މިސްރާބު ހިފަން ޖެހޭނީ ދަރަނިވެރި ނުވާނެ، ތާއަބަދު ފައިސާ ޗާޕް ކުރަން ނުޖެހޭ ފޯމިއުލާ. މިގޮތަށް އަދުގެ ސަރުކާރުން ކަންތައް ކުރަމުންދަނީ. އަދި އޭގެ އިތުރަށް މި ހަމަ އަރާހާ ރަށަކަށް ތަންކޮޅެއް ކޮނެލާފަ މި ޖެހުނު ތަނަކަށް ހިލަބާޖެއް އޮއްސަމުން އެ ސަގާފަތް ނިމުމަކަށް ގެންނަންޖެހޭ. ދެވަނަ ސުވާލަކީ، ޕާޓީތަކުގެ ޕްރައިމަރީތަކުގަ ބައިވެރިވެ ނާކާމިޔާބު ވުމުން ޑިމޮކްރެޓިކް އުސޫލުތަކާ ޚިލާފަށް، އަދި ޕާޓީގެ އުސޫލުތަކާ ޚިލާފަށް، އަދި އަމިއްލަފުޅަށް އިޤުރާރުވެ ރައްޔިތުންނަށް ވައުދުވި ގޮތާ ޚިލާފަށް، އިންތިހާބުގަ އަމިއްލަ ގޮތުން ވާދަކުރުމަކީ ރާއްޖޭގެ ޕާޓީ ނިޒާމުގެ ތެރެއިން ހުރިހާ ޕާޓީތަކުން ވެސް ފެންނަ ކަމެއް. މީ ކޮންކަހަލަ ކަމެއް ކަމަށްތޯ ދެކެވަޑައިގަންނަވަނީ؟ އަދި މީ ޑިމޮކްރެޓިކް އުސޫލުން ބަލާއިރު އެންމެ ރަނގަޅު ގޮތްތޯ؟ އާދެ، އަޅު ދަންނަވާނީ ޑިމޮކްރެޓިކް ރީތި އުސޫލަކީ ރައްޔިތުންގެ، މެޖޯރިޓީ ރައްޔިތުންގެ ނިންމުމަށް އިޙްތިރާމް ކުރުމޭ. ޕްރައިމަރީއަކީ ހަމަ ގަދަ ހިފުމެއް، ވާދަކޮށްގެން ހަމަ ރީތި ކެމްޕޭން ކޮށްގެން މޮޅުވާ މީހަކު ފަހަތަށް އަރަން އިގުރާރުވެ، ވައުދުވެ، ރައްޔިތުންނަށް ވައުދުވެ އަޅުމެން މި ކުރިމަތިލަނީ. އެހެންވީމަ އެ ވައުދަށް ބޮލާލާ ޖަހާފަ ރައްޔިތުންގެ އެ ނިންމުމަށް އިޙްތިރާމް ނޮކޮށް، ރައްޔިތުންގެ މޫނުމަތީގަ ކޮޅުފައިން އެ ޖަހާނީ. އެހެންވެއްޖިޔާމުން އެ ވި ވައުދަށް މި ހުރުމަތް މި އަނެއް ކަމޭ ނުހިތާފި މީހަކު ފަހުންވާ ވައުދުތަކަށް ވެސް ކަމޭ ނުހިތާނެ. އެ އަމިއްލަ އެދުމުން ފުރިގެންވާ ނިންމުމެއް. ރައްޔިތުންގެ މަސްލަހަތަށްވުރެ އަމިއްލަ މަސްލަހަތު އިސްވަނީ. އެހެންވީމަ އަޅު ދަންނަވަނީ މީ ހަމަ ވަރަށް ގޯސް ނިންމުމެކޭ، މަކަރުވެރި ހީލަތްތެރި، މީ ހަމަ ރައްޔިތުންނާ އެއްވެސް ވަރަކަށް މީ އަޅާލާ މީހަކު ކުރާނެ ކަމެއް ނޫން މީކީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް. ވިލިގިއްޔާ ކޫއްޑޫ ބްރިޖަކުން ގުޅާލުމާ، ގާފަލި ފަތޮޅު ހޮސްޕިޓަލްގަ އާ އިމާރާތެއް ހެދުމަކީ ނިމިދިޔަ ސަރުކާރުން ބަޔަކާ ހަވާލުވެސް ކުރިކަން. އެހެންނަމަވެސް އަދިވެސް މަސައްކަތެއް ނުފެށޭ. މިކަން އޮތް ގޮތް ބައްލަވާ އަޅުއްވާނީ ކޮން ފިޔަވަޅެއްތޯ؟ ހަގީގަތުގަވެސް އަޅުގަނޑު ކުރިން ދެންނެވިހެން ހަމަ މި އިންތިހާބަށް ޖަހާ ހަމަ ކަޑަތަކެއް. އެއްވެސް ކަހަލަ އިޚްލާޞްތެރިކަމެއް ނެތި ހަމަ ރައްޔިތުންނަށް ދަޅަ ދެއްކުން. ދެންމެ ކެނޑިޑޭޓް ފާހަގަކުރި ގޮތަށް މި މިޔަރު އާލާކުރާ ތަނެކޭ ވެސް އެއްފަހަރު ބުނި. މި އަނެއް މި ބުރިޖެކޭ ވެސް އަނެއްފަހަރު ބުނި. އެހެންވީމަ އޮޅުން ބޮޅުން ގަޑެއްގެ ތެރޭގަ މިއޮތީ. ހަގީގަތަކީ މީ އެއްވެސް ވަރަކަށް ފީޒިބަލް ކަމެއް ނޫން. މި ފައިސާ މިއަށް ދާ ހަރަދު އަޅުމެންނަށް ގައުމުގެ ނޫނީ މި ވިލިގިލި ދާއިރާގެ ވިލިގިލީގެ ކޮންމެސް އެހެން މުހިއްމު މަޝްރޫއަކަސް ބޭނުން ކުރެވިދާނެ. އެހެންވީމަ އަޅުމެން މި ސަރުކާރު ސިޔާސަތަކީ ބުރިޖު ނާޅާނެ. ބުރިޖެއް ފީޒިބަލް ކަމެއް ނޫން. މި ސަރުކާރުގެ ސިޔާސަތަކީ ގާފަލި ވިލިގިލީގަ މިހާރު އޮތް އެކަފަރު ފަޅު ހިއްކާފަ އިންޓަނޭޝަނަލް އެއާޕޯޓެކޭ އަޅާނީ. އޭރުން ބުރިޖުގެ ބޭނުން އެއްކޮށް ދިޔައީ އިންޓަނޭޝަނަލް އެއާޕޯޓަކާ ގުޅާލީމަ. ދެން އޭގެ އިތުރަށް 17 ރިސޯޓް ޑިވެލޮޕް ވާނެ، އެހެންވެސް ތަރައްގީގެ ޕްރޮޖެކްޓް، އެހެންވީމަ އިޤްތިޞާދީ ހަބަކަށް ވިލިގިލި ވެގެންދާނެ، ގާފަލި އަތޮޅު ހެދިގެންދާނެ. އެހެންވީމަ މި އެންމެ މުހިއްމު ކަމަކީ ސިޓީއެއްގެ ދަރަޖަ. މި އަޅުމެން ދެންމެ އަނެއް ކެނޑިޑޭޓް ފާހަގަކުރި ގޮތަށް އަޅުގަނޑުވެސް ވަރަށް ޕްރައިމަރީ ތެރޭގަސް އަޅުގަނޑު ވަރަށް ބޮޑަށް ބޭނުންވި ކަމެއް ސިޓީގެ ދަރަޖަ. ކުރިއަށް. އަދި ދެން މިއޮތީ މި ބަހުސްގެ ފަހުބަސް ވިދާޅުވުން. ފަހުބަސް ވިދާޅުވާން ކޮންމެ ކެނޑިޑޭޓަކަށް ވެސް 60 މިނިޓްގެ ފުރުސަތެއް އަރުވާނަން. ވިލިގިލި ލޮބުވެތި ރައްޔިތުން. މާއްކޫ ވިލިގިއްލޭ ހާލަތު ވަރަށް ރަގަޅަށް އެގެނެ ވިލިގިއްލޭ މީހެކެ. ވިލިގިއްލޭ ރައްޔިތުންނެގެ ހުއްޓި ކަންބޮޑުތަކަކު ހަގީގަތުގެ މަގަސް ހުއްޓި ކަންބޮޑުވުންތައް. މަ މި މަޖިލީހަށް މި ނިކިއްތޯ އެ ކަންބޮޑުވުންތައް އެގީގެން ރަގަޅަށް ދިރާސާ ކެރެ އެ ތެއްޔަހަ ކަންކަން އިޖްތިމާޢީ އިޤްތިޞާދީ ބޮޑެތި މައްސަލަތައް ހައްލު ހޯދަން މެނިފެސްޓޯގެ ސިފައިގެ ހިމަނާ އަދި ރިޔާސީ ކެމްޕެއިން ތެރޭގައި ރިޔާސީ ވައުދުތައް ވެސް ތަންފީޒު ވިޔެންނޯ ސަރުކާރު ކެނޑިޑޭޓްވީމަ މަ އެދެންނޫ. އަމިއްލަ ޖީބުން އެއްވެސް މީހަކުނަށް ބޮޑެތި ޕްރޮޖެކްޓްތައް ނުހެދެންނެ، ހޮސްޕިޓަލަކަށް ނޯޑެންނެ، ބުރިޖަކަށް ނޯޑެންނެ، އެއާޕޯޓަކަށް ނޯޑެންނެ. އެހެންވީމަ ސަރުކާރުން ކޮށްދިނެފޭ ކޮށްދިނެންނޯ، ސަރުކާރުން އެކަމާ ފަސޭހަކަމާ ކޮށްދިނެންނޯ، ސަރުކާރަށް މަޖިލީސް ތެރެއިން އެއްބާރުލުން ދޭނެ، ސަރުކާރަށް ތާއީދެއް ކެރަނެ، މި އަނެއް މެމްބަރަކެއް އައްޔަން ކޮށްޓަކެން. އެހެންވީމަ މަ ވިލިގިއްލޭ ރައްޔިތުންނަށް ޔަގީން ކޮށްދޭނެ ބޭނުމެއްނޫ އައިކެ ސަރުކާރު ތެރެއިން މަސައްކަތަށް ކެރެ، މި އަނެއް މަޖިލީހު ތެރެއިންނާ ސަރުކާރު ތެރެއިން ބުރަކޮށް މަސައްކަތަށް ކެރެ، އަހަނެ ރަޓާން ގެނަންނަން ބޭނުންވެނެ، މި އިންގިލާބީ ތަރައްގީ ގެނާ ހުދެންނެ. އޭގެ އިތިރަށް މަ ބޭނުންވެންނު ފާއިތުވި 15 އަހަރަކު ހަގީގަތުގަ އަހަންނަ ރަޓާ މިތަ އެއްކޮން ގެއްލީގޮ. އެހެންމަ ތަރައްގީގެ ޗާޓުން ހަމަ އެއްކޮން ގެއްލީގޮ. މި ތަރައްގީގެ ޗާޓަށް އަލު އަބަރަވެ އަހަންނަށް ގެނާވެންނައު ސަރުކާރަށް އެއްބާރުލުން ދީގެން، ސަރުކާރު ކެންޑިޑޭޓުން އައްޔަން ކޮށްގެން. އެހެންމަ މަ ވިލިގިއްލޭ ރައްޔިތުންނަށް ހަމަ އިޚްލާޞްތެރިކަމާއެކު އެދެންނު، މަ ހަމަ ނަތީޖާ ނެރެދެންނެމާ ސަރުކާރާއެކު މަސައްކަތަށް ކޮޓެގެން ސަރުކާރު ތެރެއިން އަހަނަށް ބޭނުންވޭނެ މި ކަންކަން މަ ހާސިލް ކޮށްދެންނޭ ކަމަށް އެއްވެސް ރައްޔިތަކުނެ މަ ޔަގީންކަން ކޮށްދެންނު 30 ރައްޔިތުންނަށް ފުރުސަތު ހޯދައިދެން އެއްވެސް ރައްޔިތަކުނެ ބާކީކޮށް ޕާޓީއަކަށް ކުލައަކަށް ނުބަލަންނެ 30 ރައްޔިތުންނަށް އަންހެން ކަބަލުންނަށް ފުރުސަތު ހޯދައިދެން ޒުވާނުންނަށް ފުރުސަތު ހޯދައިދެން މި ވިލިގިއްލާއަކު ހަމަ އިންގިލާބީ ތަރައްގީ އާ ހޯދޭ ރަށަކަށް އައި ހެދެން މަ ކެންޑިޑޭޓް ނަމްބަރަކު 1.